بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم تسليما كثيرا. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުމެންގެ ތެރޭގަ މި ދިމާވާ ވަރަށް ގިނަ މައްސަލަތަކުގެ އަސްލެއްކަމުގަ ވަރަށް ގިނަ ފަހަރު ވެގެން އެބަދޭ އަޅުގަނޑުމެންނާ ނުބެހޭ ކަންކަމާ އަޅުގަނޑުމެންނަށް ބެހެވުން. ވަރަށް ގިނަ ފަހަރު އަޅުމެންގެ ތެރޭގަ ދެބަސްވުންތައް، އަރާރުންވުންތައް، ޒުވާބުތައް އެބަ އުފެދިގެންދޭ ނުބެހެންޖެހޭ ކަންކަމާ ބެހެވުމުގެ ސަބަބުން. އެހެންކަމުން އަޅުމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބަވޭ ވަރަށް މަތިވެރި އިރުޝާދެއް ދެއްވާފަ. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، من حسن إسلام المرء تركه ما لا يعنيه. މީހާގެ އިސްލާމް ކަމުގެ ރިވެތި ސިފަތަކުގެ ތެރެއިންވާ ކަމެކޭ އެއީ، އެމީހާޔާ ނުބެހޭ ކަންކަމަށް ނުބެހި ހުރުން. ކޮންމެ ކަމަކީ އަޅުމެންގެ ތެރެއިން ކޮންމެ މީހެއް ބަސް ބުނަން ޖެހޭ ކަމެއް ނޫން. އަޅުމެން ތެރެއިން ކޮންމެ ކަމެއްގަ، ކޮންމެ މައްސަލައެއް ތަނަކު ހިނގާއިރަށް ގޮސް، އެކަމެއްގެ ތެރެއަށް މީހަކު ވަދެގަތުން އެއީ ދީން ބާރުއަޅާ ކަމެއް ނޫން. އެހެންމަ އެމީހެއްގެ ބަސް ބުނުމުގެ ދާއިރާގެ ތެރޭގަ އެމީހެއްގެ ޢަމަލުތައް ބެހެއްޓުން އެއީ މުހިއްމު ކަމެއް. އެގޮތަށް އަޅުމެން މަސައްކަތް ކޮށްފިކަމުގަ ވަނީނަމަ އަޅުމެންގެ ތެރޭގަ މިއަދު މި ޖެހޭ ވަރަށް ގިނަ ކޫސަނި މައްސަލަތައް، ކުދިކުދި މައްސަލަތައް ޙައްލުވެގެން ދާނެކަން އެއީ ޔަޤީން ކަމެއް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެން އެންމެންނަކީވެސް އަޅުމެންނާ ނުބެހޭ ކަންކަމާ ނުބެހި ހުންނަ މުޖްތަމަޢުގެ މި ޞުލްޙަޔާ މަސަލަސްކަމަށް އިސްކަންދޭ ބައެއްކަމުގަ ލެއްވުން. والسلام عليكم ورحمة الله وبركاته.